이렇게 시원하게 싸주는 기계 보셨나요? 한번 털 때마다 밭 전체가 사라지는데요. 처음엔 그냥 트랙터인 줄 알았는데 알고 보니 콤바인 끝판왕입니다. 콤바인 오거가 계속 털털 돌아가면서 안에 곡물을 밀어 올려 배출구까지 운반해 주는데요. 밭이 정리되고 탈곡과 선별까지 속도가 인간의 몇 배 이상입니다. 괴물 같은 기계지만 소음은 적고 작물 손실이 거의 없는데요. 뭐요? 센서가 자동으로 작물의 위치 감지하고 최적 경로를 계산해 움직입니다. 좁은 논 질퍽한 밭 구석진 곳까지 한 번에 정리할 수 있는 만능 기계인데요. 놀라운 사실은 인간이 먹고 소화하고 배출하는 것처럼 이 장비도 곡물이 들어가고 탈곡하고 선별해서 짚은 밖으로 배출합니다. 와우. 정말 똑같지 않나요?